잦은 기침 가래 때문에 밤잠 못 주무시는 분들, 이걸 가정에서 차로 마시면 이보다 더 좋을 수는 없죠. 머위 뿌리는 잎이나 줄기보다 약성이 강해 한방에서 약용으로 많이 쓰입니다. 머위 뿌리는 특히 진해작용과 거담작용이 뛰어나 기침을 멈게 하고 가래를 삭히는 효과가 아주 큽니다. 머위차는 이렇게 만드시면 됩니다. 머위 뿌리를 캐 흐르는 물에 잘 씻어 그늘에서 반나절 정도 말린 후 약불에 덮거나 바람 잘 통하는 야외 그늘에서 이틀 정도 말린 후 보관하고 차로 드실 때는 말린 머위 뿌리 20g 정도, 대추 5알, 물 500ml 붓고 약불로 2시간 정도 끓여 드시면 됐고요. 대추 대신 생강 넣어도 좋은데